দেখছইন নি আমার জড়জড়া বিরিয়ানি অনেক সুন্দর আর অনেক মজা অইছে গিয়া। কিতা কিতা দিছি দেখবা আপনারা গিয়া, আর ওগুলা খাইবা করিয়া গিয়া, অবশ্যই ভালা লাগবো গিয়া। আর আমি যেনে থুড়া থুড়া গান করি, আপনারা কেউ মাইন্ড করইন না জানো গিয়া। মানে গান আমি অনেক ভালা পাই গিয়া, বাট আমার গলা সুন্দর নায় করি নিজে গাইলে সুন্দর লাগে না। অনেক ধন্যবাদ সকলরে গিয়া। থুড়া ফান করি এক জেরা গান করি গিয়া। আজকে আমার প্রথমে অইলো গিয়া কিছু মাংস আমি সামান্য বয়েল করিলিরাম। দেখরানি মাংসর মাঝে অত ফ্যাট। আইজ কয়টা দিন ধরি মাংস যেমন আনি খাইতে অইলে যেমন খালি পাউডার লাখান গ্যাস গন্ধ করে গিয়া। তখন আমি বয়েল অই গেছে আমার মাংস। এখন আমি ড্রেন করিলিমু, কলান্ডারো লইয়া পানি ফালাই দিমু গিয়া। আর আস্তে আস্তে আমার কিতা করতাম রেডি করমু, আপনারা দেখবা সকলে। সকল ভাই বইনরে কইরাম দেখইন জানো গিয়া, ভালা লাগলে তো আপনারা ওগুলা বানাইয়া খাইবা গিয়া। দেখছইন আমার মাংসটা বয়েল অই গেছে, এখন আমি লামাইলাই। এত ধুমা দেখরানি, ধুমা লাগি কিচ্ছু দেখা যার না। আর চাইরটা পিয়াইজ রাখছি ছুলাইয়া, এখন পিয়াইজও আমি আস্তে আস্তে বারিক বারিক করিয়া কাটিলিমু। এখন আমার মাংসগুলারে ধইলাই আমি। এখন আমি হান্ডিত ধইয়া বই দিছি। এখন আমি দিলাইমু 2 চামচ তেল, আমার অনুমান মতো গিয়া। আর আমি কাটিয়া রাখছি যেনে আমার পিয়াইজ চাইরটা ছুলাইয়া রাখছিলাম। এখন আমি পিয়াইজও ছাড়ি দিমু গিয়া। আমার পিয়াইজ দরকার পিস্তো অইবো গিয়া। তারপরে আমি যেটা অ্যাড কররাম, আপনারারে দেখাইরাম। আমার পিয়াইজ বইছি, পিয়াইজটা থুড়া জ্বালো। এখন তো আমার পিয়াইজ দেওয়ার পরে আমি কিতা দিমু, আপনারা দেখবা। রসুন থইছি লইয়া, আদা থইছি আর লবণ থইছি। এখন আমি রসুন, আদা, লবণ দিলাইরাম গিয়া। এখন ভালা করি লাড়িয়া আমি থুড়া সময় গুড়িয়া রাখি দিমু। পিয়াইজটা থুড়া হিজবার বাসা অই গিয়া, বেশি নায়, থুড়া সময় লাগে তো অই গিয়া। গুড়িয়া রাখি দিই। পরে আইরাম আপনারারে। এখন আমি আইছি ফিরিয়া। আমার পিয়াইজ ভিজি গেছে গিয়া। এখন আমি এর লগে অ্যাড করিলিমু আমার মাংসগুলা বয়েল করিয়া যেনে রাখছিলাম, সুন্দর করি ধইয়া দেখউক্কা গিয়া। এখন আমার মাংস অ্যাড করি গেছি। এখন আমি অপেক্ষা করমু মাংসগুলা অনেক কিছু পানি বারইতো, বেশি তো বারইতো না, এখানে বয়েল করি লিছি যখন গিয়া। এখন কিছু পানি বারইবো, বাদে আমি মশলা অ্যাড করমু, মাংস থুড়া হিজবো। আর আমি মাংসর মাঝে দিমু কিতা, দুইটা তেজপাতা, তিন টুকরা দারচিনি, আর দিমু তিনটা এলাচি, আর দিমু একটা কালা এলাচি দিয়া। এখন আমার মাংস হিজুক, আবারও আমি গুড়িয়া রাখি দিমু। আর পরে একবার আপনারারে দেখাইরাম আমি কিতা করতাম পারি গিয়া। এখন আমি আরবার আইলাম দেখবা লাগি যে আমার মাংসটা কতখান হিজছে আর পিয়াইজটাও কতখান জাল অইছে গিয়া। আল্লার রহমতে আর বেশি সময় নাই, অই যিবো। তে আমিও মশলা অ্যাড করি দিমু পিয়াইজর মাঝে গিয়া। মানে মাংস তো যে সময় ঢালমু গিয়া, পোলাওর মাঝে আরও হিজি যিবো গিয়া। আরও 5-6 মিনিট যাক, পরে আমার মশলা অ্যাড করি দিমু। আল্লাহর রহমতে মজা অইতো। আইজ অনেক দিন জানে পর একটা মাংস দিয়া বিরিয়ানি খাইতাম গিয়া। আমার বিরিয়ানিটা ডিফারেন্ট গিয়া, আপনারা যেলা করইন ইভাবে আমি করি না গিয়া। অবশ্যই দেখবা, আপনারা ওলা বানাইয়া খাইবা। আমি যেনে খাই, আমার গেছে খুব ভালা লাগে গিয়া। আর আমি অনেক ভালা পাই জরজরা করি বিরিয়ানিটা অইলে মজা লাগে আমার গিয়া। আর বেশি মাংস দি ভালা পাই বিরিয়ানিটা গিয়া। মানে মাংস বেশি খাই না, বাট মাংস দি বিরিয়ানিটা করলে আমার অনেক গরান করে গিয়া। কেউ কেউ আলু দেইন, বাট আমি ভালা পাই না অত বেশি আলু মাংস পোলাওর মাঝে দেওয়া গিয়া। এখন এটা দিরাম না গিয়া। আশা করি আপনারার গেছে ভালা লাগবো, দেখবা গিয়া। এখন আমি মশলা দিমু, আমার কেতলি ডাকের গিয়া, পানি গরম বওয়াইছিলাম গিয়া পোলাওর লাগি। আচ্ছা, আমি অফ করছি, পরে ছাড়মু গিয়া। এখন আমি দিলাইমু গিয়া, মানে কালারটা দিতাম না যখন গিয়া, এর দায় আধা চামচ হলদির পাউডার, আর দিলাইমু 2 চামচ ফেনেল, ফেনেল মানে গুয়ামুরি বার করি যেনে আর কি, ফেনেল আমি নিজে গ্রাইন্ড করিয়া রাখি গুঁড়া। এখন আমার দেওয়া অই গেছে, ও আমার মশলা দেওয়া, আর আমি কিছু দিতাম না এগিয়া। দেখবা আপনারা গিয়া, একটু সময় বাদে আমি লাড়াম, লাড়িয়া দিমু গিয়া। এখন আমি একটু লাড়িয়া দিলাই, দেখবা গিয়া। ভিডিওটা হয়তো আমার বেশি লম্বা অই যিবো। আর এখন আর রাখি দিলাম, আপনারা দেখইন যেন গুড়িয়া রাখি দিমু গিয়া। পরে কিতা করি দেখাইমু গিয়া। এখন অনেক বড় একটা হান্ডি বইছি, এখানে আমার চাউল বাছতে সুবিধা যেলা অয়, বাট আপনারা দেখতে অত সুবিধা লাগতো নায়। এখন আমি দিলাইমু 2 চামচ ঘি। ঘিখান গরম অই যাউক। এখন আমি দিলাইমু তেজপাতা। আর দিলাইমু আমি কাটিয়া রাখছিলাম কিছু পিয়াইজ, ছোটো ছোটো করিয়া। এই পিয়াইজগুলাও আমি ভাজিয়া লাল করমু। লাল অইবার বার চাইমু, পরে আমি চাউল দিয়া চাউলরে ভাজিমু গিয়া। পিয়াইজও দেখরানি ভাজা অই গেছে সুন্দর করি। এখন আমি বাসমতি চাউল ধুইয়া রাখছিলাম, আমি অ্যাড করিলিমু। অনেকগুলা পোলাও বেশি করার মানে অইলো গিয়া যে আমার নেইবার যে তারা সকল সময় আমারে সকলতা দেইন, অসুখে বিসুখে আমারে রাইন্দা তরকারি উরকারি দেইন গিয়া, তো তারারে দিমু কিছু। আর আমার নাতির ঘরো দিমু কিছু গিয়া, আমার দামান ফুড়ি যেনে তারা খাইবার লাগি, এরদায় কিছু বলাইয়া করছি গিয়া পোলাওটা গিয়া। এখন আমি চাউলরে ভালা করি ভাজমু, যত ভাজমু চাউলটা পোলাও করতে আমার অনেক মজা অইবো গিয়া। মানে চাউল ভাজার গেছে অনেক মজা লাগে গিয়া পোলাও। আর আমার মাংস তো এদিকে অই গেছে গিয়া, পরে আমি মাংস অ্যাড করমু গিয়া। তো আমি চাউলরে ভাজি, বাদে মাংস অ্যাড করবার সময় আপনারারে দেখাইমু গিয়া। একদম সুন্দর করি চাউলটা ভাজা অর। আরও সময় লাগবো আর চাউলটা ভাজার। আমি আমার নাতির ঘরো দিতে অইবো। আমার নাতি এই দুইটা সপ্তাহ ধরি আইতো পারছে না, স্কুল তো, আর স্যাটারডে সানডে আয় অলরেডি গিয়া। গত হাপ্তা শরীরটা খারাপ ছিল আমার নাতির, যাই আইছে না গিয়া। যাই কিছুটা দিমু, আমার ফুড়ি দামান নাতি খাইবা গিয়া। অবশ্যই আপনারার গেছে ভালা লাগবো, অউলা দেখইন যেন আপনারাও করিয়া গিয়া, অনেক মজা লাগে। আমি তো নিজে করিয়া খাই। এখন আমার মাংস দিবার সময় অই গেছে, দেখলানি গিয়া মাংস অই গেছে আল্লাহর রহমতে। এখন আমি আস্তে আস্তে আমার মাংস ছাড়ি দিলাম গিয়া। এখন মাংস দেওয়ার পর লাড়িয়া, ভালা করিয়া পানি দিলে, এই যে গরম পানি করিয়া রাখছি বোতলর মাঝে। এখন আমি পানি দিলাইরাম আস্তে আস্তে। বিসমিল্লাহির রহমানির রহিম। দেখছইন তো পানি দিছি, কিছুটা পানি লাগবো, চাউল তো কিছু বেশি। এখন আমি ভালা করি গুড়িয়া রাখি দিমু, আর উতরাইবো, আর পানিটা শুকাইবো, আর রাইসও ফুটি যিবো গিয়া। আল্লাহর নিয়ামত, আল্লাহ। মজা অইতো, আশা করিয়া করছি গিয়া, অনেক আশা করছি খাইবার লাগি গিয়া। ধুমা লাগি তো কিচ্ছু দেখা যার না। এখন আমি একটু লাড়া দি দেখি আমার পোলাও ভাবে আছে গিয়া। আর বেশি সময় নাই, ফুটি যিবো, দেখরা তো, অত সুন্দর অইছে গিয়া। খুবই গড়গড় অইবো পোলাওগুন, অনেক সুস্বাদু পোলাও। দেখরানি, অনেক সুন্দর অইছে গিয়া পোলাওর কালারটা, আর অনেক জড়জড়া পোলাও গিয়া অইছে। এখন আমি কয়টা কাঁচামরিচ অ্যাড করি দিমু। ওই দেখউক্কা, ধুইয়া রাখছিলাম সুন্দর করিয়া। দেখরানি গিয়া, অনেক সুন্দর করি ধুইয়া রাখছি কাঁচামরিচ কিন্তু গিয়া। কাঁচামরিচ অ্যাড করি আমি কিতা করমু, একটা ফয়েল দিয়া আমি ভালা করি গুড়িয়া রাখি দিমু গিয়া। যেলা ভাফটা আর বার অয় না গিয়া। এখন আমি গুড়িয়া তো রাখছি, এখন আমার পোলাও একটু সময় পরে অই যিবো, দেখবা গিয়া। খুব মজাদার একটা মাংসর পোলাও অইছে গিয়া, অনেক মজার, অনেক সুন্দর। আলহামদুলিল্লাহ। আসসালামু আলাইকুম। সকল ভালা থাকবা, দেখবা, আর অউলা বানাইয়া খাইবা।